이제 정등식 전 마지막 무대 열어보겠습니다. 판소리 제작소 소리 담기 여러분들의 멋진 무대 만나보겠습니다. 네, 반갑습니다. 반갑습니다. 네, 저는 아시다시피 남창의 딸인데요. 아실까요? 네, 여기 올라오면 꽃집 하나 있지요. 네, 거기 딸이에요. 그래서 동네가 저를 키워주셨다 해도 과언이 아닙니다. 이렇게 네, 좋은 무대에 설 수 있음에 감사합니다. 첫 번째 곡으로 시원한 곡 배 띄워라 들려드리겠습니다. 감사합니다. 모니터 좀 감독님 좀 올려주시면 감사하겠습니다. 네, 첫 번째 곡 이렇게 배 띄워라 들려드렸는데요. 앞으로 모니터 이게 쭉쭉 올라갈 거니까요. 더 잘할 수 있을 것 같습니다. 제가 꽃집 딸이니까요. 꽃 타령 준비했는데요. 네, 제가 이걸로 행사를 굉장히 많이 다녔는데요. 국악공연 볼 때 아이씨구
잘한다 이런 거 하잖아요. 한번 연습해 볼까요? 시작. 아이시고 시작. 좋다 시작. 영어로 한번 해볼까요? 우리 남창상 똑똑하잖아요. 자, 어깨 펴시고 허리 펴시고요. 헤이 시작. 아, 이렇게 영어도 잘하세요. 네, 그러면 제가 이렇게 부채를 올릴 때마다 헤이 맞춰서 잘 해주실 수 있으시죠? 고개 끄덕끄덕 하셨어요? 연습 한번 해보겠습니다. 시작. 저는 4번 했는데 누가 5번, 6번 하네요. 다시 한번 해보겠습니다. 시작. 꽃사시오. 이게 돼야 돼요. 꽃을 사시오 꽃을 사랑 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 사랑의 꽃이로구나. 이게 돼야 되거든요. 같이 해주시면 감사하겠습니다. 꽃타령입니다. 모니터 좀 많이 주세요. 들녘 바람에 나붓기다 이리저리 흔들릴지 유숙하지 산다지만 이처럼 한순간뿐이리. 좋아요. 꽃사시오 꽃을 사시오 꽃을 사랑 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 사랑의 꽃이로구나. 꽃바구니 옆에 끼고 꽃 팔러 나왔어. 붉은 꽃 파란 꽃 우리도 하얀 꽃 색다색의 연분홍 붉은 피난 꽃 아롱다롱의 꽃이로구나. 꽃사시오 꽃을 사시오 꽃을 사랑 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 사랑의 꽃이로구나. 사랑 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 사랑의 꽃이로구나. 아이시고 잘 쉬고 남창이 아좋지. 보물보물 맺힌 꽃 숭얼숭얼 날린 꽃 방시방시 웃는 꽃 활짝 피고 담긴 꽃 하늘하고 용남이 앉아 춤추는 꽃 꽃을 사시오 꽃을 사시오 꽃을 사. 이 송이 저 송이 갖고 송이 향기가 풍겨져 나온다. 잊고 적고 적고 잊고 대담하보란다. 단초지초 맹가 탐초 장양 목단을 장미화 꽃다오 꽃을 사시오 꽃을 사랑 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 사랑의 꽃이로구나. 꽃사시오 꽃을 사시오 꽃을 사랑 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 사랑의 꽃이로구나. 꽃사시오 꽃을 사시오 꽃을 사랑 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 사랑의 꽃이로구나. 사랑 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 사랑의 꽃이로구나. 헤이. 감사합니다. 이렇게 꽃타령 들려드렸습니다. 저희 팀은 판소리 제작소 소리 담기라는 팀인데요. 이렇게 열심히 활동을 했더니 작년에 KBS 불의 명곡이라는 팀에서 김수찬 씨도 봤었어요. 네. 김기태 씨랑도 이렇게 같이 콜라보를 했었는데요. 저희 연주자들이 사실 단원들이 너무 잘하거든요. 그래서 장구를 이렇게 치는 게 잘 치는 거다 보여드리려고 기악곡도 하나 준비했거든요. 실체 큰 박수로 주시면 감사하겠습니다.
칠채라는 곡 들으셨습니다. 우리 대운산 얼마 전에 봄에 불났었잖아요. 그래서 저도 마음이 정말 좋지 않았었는데요. 이렇게 그런 힘든 시련을 잘 겪고 나니까 올가을은 더욱이나 날씨가 더 좋은 것처럼 느껴지는 것 같습니다. 대운산과 어울리는 곡 세타령 들려드릴 건데요. 세타령을 보사노바 느낌으로 들려드릴 거예요. 같이 이렇게 소리 한번 내볼까요? 시작! 시작! 안 되면 박수도 괜찮아요. 시작! 자, 짠짜, 으짜, 짠짜, 짜잔. 어머님, 첫박이 아니로 으짜, 으짜. 같이 할게요. 시작! 으짜, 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 으짜. 잘 안 되는 게 희한하고요. 네, 세타령 가보도록 하겠습니다. 이 산으로 가면, 저 산으로 가면. 근데 새가 목이 좀 쉰 것 같아요. 앞에 너무 트로트를 열심히 하셨나봐요. 제가 좀 시범을 예쁘게 보여보겠습니다. 이 산으로 가면 쏙쏙 쏙쏙, 저 산으로 가면 쏙쏙 쏙쏙. 이렇게 예쁜 목소리를 한번 해보겠습니다. 이 산으로 가면 예뻐요. 저 산으로 가면. 이렇게 물빛 축제 오면은 보컬 트레이닝도 해줍니다. 네, 세타령 함께 박수 치면서 노래하면서 가보도록 하겠습니다. 자, 박수! 으짜, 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 으짜. 새가 날아든다. 왠가 참새가 날아든다. 새 중에는 공황새, 만수정의 운년새. 산고곡식 무인처 울림 피조 새들이 농촌 나답에 짝을 지어 생글생글시 날아든다. 젖국새가 울문다. 울어 울문다. 이 산으로 가면, 저 산으로 가면. 좌우로 다녀 부르는 낯설로. 자, 대금 잘했으면 박수 한번 주세요. 히히.
남창에 이런 축제가 생기니까 너무 좋죠. 좀 관계자들 들으시라고 다 큰 목소리로 한번 해보겠습니다. 물빛 축제 생기니까 좋지요. 내년에도 또 있으면 좋겠지요. 내년에는 가수들이 더 많이 오고 더 멋있게 했으면 좋겠지요. 감사합니다. 들으셨을 겁니다. 네, 이번에는요 꽃 타령했고요, 새 타령했고요. 또 무슨 타령이 있을까요? 달 타령이 죄송한데 없어요. 네, 무슨 타령이 있을까요? 네, 개 타령 한번 해볼까 하는데요. 우리 남창 사람들 유쾌하고 참 재밌고 정겹잖아요. 그래서 이 곡이 함께하면 너무 재밌을 것 같은데요. 저를 함께 따라해 주실 수 있으실까요? 네. 해주실 수 있으실까요? 네. 아유, 감사합니다. 자, 한번 해보겠습니다. 개야, 아, 개야. 개야 개야 목소리가 작아요. 개야, 아, 개야. 개야 개야 개야, 개야. 개야 개야, 개야. 개야 개야 멍멍. 어우, 귀여워요. 월. 대형견입니다. 헝헝. 이렇게 잘하는데요. 네. 한번 개 타령을 개판으로 만들어 볼 만큼 재밌게 했으면 좋겠습니다. 저희가 준비한 마지막 곡입니다. 개 타령 들려드리겠습니다. 박수! 개야 개야 우리 집 개야 내가 가면 꼬리 톡톡 붕붕대며 달려오다 가자면 도망치는 우리 집 개야 옷장이 내 옷보다 네 옷이 더 많고 나는 대패 먹어도 너는 소고기 육고 퇴근하고 피곤해도 산책까지 시켜주니 발바닥 닿기 싫어서 멀리 도망가는 개야. 개야 개야 우리 집 개야 간식 주면 걔는 감수는 순식간에 해주고 내가까지 발을 베는 우리 집 개야. 자, 우리 약간 연습 한번 지금 할 거예요. 자, 어깨 펴시고 허리 펴시고요. 같이 해보겠습니다. 소향견입니다. 소향견입니다. 대형견입니다. 헝헝. 감사합니다. 개야 개야 우리 집 개야 야단칠 줄 눈치채고 제 집으로 들어갔다 간식 소리 바스락대면 뛰쳐나온 개야. 잠 못 드는 깊은 밤 내 옆에 누워 세근대며 나까지 재워주면 아 이래서 내 새끼구나 생각하게 만드는 우리 집 개야. 내가 잡아끼는 우리 집 개야. 개야 개야 우리 집 개야. 개야 개야 마시고 개야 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 이러다 저러다 내가 찬방이도 아끼는 우리 집 개야. 개야 개야 감사합니다. 판소리 제작소 소리 담기였습니다. 남창고집도 많이 사랑해주세요. 감사합니다. 고맙습니다. 우리 판소리 제작소 소리